ইমানরে পরিচয় করার হাতিয়ার অইলো নমাজ। আর নাইলে আগর জমানার বেটাইন্তে দোয়া করছইন, আল্লাহ, কলেরা বেমার আইছে, আপনার দাস্ত বমি অইছে, আপনার এলাকার মধ্যে সমস্যা দেখা দিছে ভাই। আগর জমানার আউয়া জউয়া বুড়া দুড়া মানষে আপনার কিতা করছইন, মসজিদো আইছইন, জিকির মারছইন, নমাজ পড়ছইন, আপনার কলেরা বেমার বাংলাদেশ গিয়া পৌঁছিছে, সুবহানাল্লাহ। এখন আমরা নমাজ পড়ি যদি আপনার বাংলাদেশ থাকে তে ইন্ডিয়াত আইবো দৌড়াইয়া, হ্যাঁ, ইন্ডিয়াত দৌড়াইয়া আইবো। অউজাত নমাজ শুরু অইছে সারা দেশো। আর এক এক মুসলমানর ভিতরে 60-70 কুইন্টাল খালি হিংসা, হ্যাঁ, আর রাইত উঠিয়া খালি ইন, ইন, in, হ্যাঁ। যদি কুনু আলিম থাকইন আসামো, ভিতরে হিংসা রাখিয়া আর জিকির আর এবাদত কামো লাগে, তে আমার লগে মিলাইয়া দিবা। হ্যাঁ, খালি হিংসা, খালি হিংসা। মিশকাত শরীফো আল্লার রসুলে ফরমাইন, শস্যর দানা পরিমাণ যদি হিংসা থাকে রে ভাই, তুমার কুনু এবাদত কামো লাগতো নায়। বুঝছইন নি? হ্যাঁ, 1000 কুইন্টাল হিংসা তার ভিতরে, বুঝছইন নি? ভাইরে দেখতো পারের না, চাচারে দেখতো পারের না, ভাতিজারে দেখতো পারের না, ফুয়ার বউরে দেখতো পারের না, হ্যাঁ, আপনার, হ্যাঁ, বেটিরে দেখতো পারের না, আর খালি জিকির মারে। হ্যাঁ, খালি জিকির মারে, ওটা কাম অইবো নি? ইটা কুনু জিকির টিকিরে কাম অইতো নায়। হ্যাঁ, দিল অন্তর সাফা করিয়া আর হালাল গেজা খাইয়া বেশ কুন্তা না যদি করে, খালি পাঁচ ওয়াক্তর নমাজ পড়ে, তা আর দৌলতে ইমান লইয়া কবরো যদি যাইতো পারে, তে আল্লায় তারে সবচেয়ে বড় জন্নত দিবা। কউক্কা সুবহানাল্লাহ। এরলাগি নমাজর একটা তরিকা আছে, সংজ্ঞা আছে। দেখইন, দুই রাকাত নমাজো নবীজিয়ে ফরমাইন, 250টার উপরে মাসলা আছে রে ভাই, ফতোয়ার কিতাবো লেখছইন, আর কত মাসলা রইছে ইটা আল্লায় জানইন। এরলাগি নমাজর একটা তরিকা অইলো, আপনারা খেয়াল করবা ভালা করিয়া। আপনে যেবলা মসজিদো আইলা, আওয়ার বাদে নমাজর মুসল্লাত উবাইলা, উবানির বাদে আপনে নিয়ত করতা অখান, বিলে আইজকুর মাগরিবর নমাজ হয়তো আমার জীবনর শেষ নমাজ অইতো পারে। মাতটা বুঝবা। বিলে ইখান নিয়ত করলে কিতা অইবো? বিলে মানষর ভিতরে থাকি দুনিয়া বার অইয়া যাইবো গিয়া। আর দুনিয়া যেবলা মানষর ভিতরে থাকি যাইবা গিয়া, তখন নমাজো মানষর, হ্যাঁ, আল্লার দিকে একটা খাশিয়ত আইবো, ডর আইবো, আল্লার ওয়াহদানিয়ত দিলর মধ্যে আইবো, আল্লার রুব ওটা তার দিলর মধ্যে পয়দা অইবো, আর নমাজো তার জান আইবো, তখন হে এই নমাজ থাকি ফায়দা হাসিল করতো পারবো। তখন হে নমাজর মুসল্লাত উবাইলো, উবাইতে কিলা উবাইতো? দেখবা আমার ভাই, হ্যাঁ, কিলা উবাইতো, আল্লার রসুল কিলা উবাইছইন, সাহাবায়ে কেরামরে নবীজিয়ে নমাজো উবানির শিক্ষা কিলা দিছইন। হ্যাঁ, আইজ বউত মুসলমানে জানে না খালি নমাজ পড়ে, বুঝছইন নি? বউত মুসলমানে জানে না খালি নমাজ পড়ে। আমার ভাইয়াইন অকল, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে বুখারী শরীফর মধ্যে সাহাবায়ে কেরামরে নমাজর শিক্ষা দিছইন ভাই। আল্লার রসুলে কইছইন, "তুই মসজিদো যাইতায়, গিয়া নমাজর মুসল্লাত উবাইতায়, উবাইয়া তৌজি যেটা আছে, আল্লাহুম্মা ইন্নী ওয়াজ্জাহতু, ইটা পড়া অইলো মুস্তাহাব, পড়িলেও নমাজ অইবো, না পড়লে অইবো। ইটা পড়া মুস্তাহাব।" বউত মুসলমান আছে, হ্যাঁ, কইবো এগু পড়া ফরজ, হ্যাঁ, হে জানেও না, ইটা পড়া অইলো মুস্তাহাব। আর সুবহানাকা ইটা নমাজো পড়া সুন্নতে গয়র মুআক্কিদা, ইটাও পড়লে নমাজ অইবো, না পড়লেও নমাজ অইবো। আর তাহিয়াতু নমাজো পড়া ওয়াজিব, আর সল্লি আলা বারিক আলা পড়া অইলো সুন্নত, আর দোয়ায়ে মাসুরা পড়া মুস্তাহাব। মনো রইবো নি আমরা? গেল ই মাত। এখন আপনে নমাজো উবাইতা কিলা? অউ দেখইন, অউ অলা নবীজিয়ে সাহাবায়ে কেরামরে শিক্ষা দিছইন, অউ অলা তুমি উবাইতায় ভাই, দুইও পাওর মাঝে 4 আঙ্গুল ফাঁক থাকতো, বড় মানুষ অইলে আত পর্যন্ত শরীয়তো গুঞ্জাইশ আছে, আর অউ অলা তুমি উবাইতায়, আঙ্গুলিগুন আপনার কিবলামুখা রাখা সুন্নত। বাছাই আইলা মসজিদো আর আইয়া, অলা উবাই। হ্যাঁ? হ্যাঁ? বিলে আলিম অকলরে জিকাই, হ্যাঁ, আলিম অকলর গেছ থাকি জানি গিয়া, কিলা নমাজো নবীজি উবাইছইন, সাহাবায়ে কেরামরে নমাজো উবানির শিক্ষা কিলা দিছইন, হ্যাঁ, ইলা উবাইন নি না, না কইনছেন আপনারা? মাতিবা আমার লগে হুজুর, অলা উবাইন নাই। আর কুনুগু আছইন রে, অলা আইয়া উবাইছে। হ্যাঁ, আল্লাহ বই রইছে তার নমাজ কবুল করতো, হ্যাঁ, আল্লাহ বই রইছে আপনার নমাজ কবুল করতো করিয়া, ইলা নমাজো উবানি নাই। গেল এক মাত। 2 নম্বর মাত অইলো, তকবিরে তহরিমার নবীজিয়ে তিনটা হাদিস বয়ান করছইন ভাই, তকবিরে তহরিমার তিনটা হাদিস বয়ান করছইন। আমরা দেখবা তকবিরে তহরিমার তকবির যেটা, ইটা ফরজ, আর বাদে যেটা দেই, ইটা নমাজো সুন্নত। এখন কিলা বাদ দিবো? কুনুগে দেখবা, হ্যাঁ, আমার বায় চাইবা, হ্যাঁ। ইটা কানো? হ্যাঁ? ইটা কুন কিতাবো লেখা? হ্যাঁ? আমি একদিন খানকাত কইছি, বুঝছইন নি? হাজার হাজার মানুষ আছলা, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অইটা কুন কিতাবো? আমি তো আলিম অকলরে জিগাইতাম, আমার এই নিশ্চিন্তপুরর জমিনো কত আলিম অকল আছইন, হ্যাঁ, কত আলিম অকল আছইন, ইখান মোল্লার কুফা কইলে আপনার, হ্যাঁ, মানা যাইবো, অত আলিম অকল আছইন। বিলে হুজুর, হ্যাঁ, আল্লার রসুলে কিলা নিয়ত বান্ধিছইন রে বা তুরা কউক্কা, মোল্লারে জিগানিত যাইতো না, আরো মোল্লার দুষ কতখান তাহলে অনে লইয়া বারো। হ্যাঁ, কিওর মোল্লার দ্বারো যাইতো আর কিওর কিতা? আমার দুস্ত অকল আর বুজুর্গ অকল, অউ আত তুলা মারুন, হকলে, আল্লার নবীয়ে কিলা আত বান্ধিছইন, আত তুলা মারো, আত তুলা মারো। অউ ইখান কিবলামুখা অইতো, ইলা ছিতরিতো না, একবারে আটিতো না, থুড়া কুশাদা থাকতো ভাই। আল্লার রসুলে কইছইন, অউ আতর নরম জাগা, কানর নরম জাগাত গিয়া পৌঁছিতো। আর না পৌঁছিলে অইবো, আমরার ইমামে কইতরা, শোয়াশোয়ি অইলে অইবো, অলা কিবলামুখা অইতো, হ্যাঁ, অলা কিবলামুখা অইতো, অলা, অলা। এখন আপনার কেউ দেখবা অতা করইন, কেউ দেখবা অতা করইন, ইতা কুনু কিতাবো নাই। অউ অইলো, এখন সিনা কিবলামুখা, আর আত যুদি আপনার গালমুখা অয়, তে তো সুন্নতর উল্টা অইলো না নি? গেলো আপনার ইবাদুর মাস শেষ, বুঝা আইছে নি আপনারা? এক মাত। দুই নম্বর মাত অইলো ভাই, আত কানো বান্ধিতায়, আল্লার রসুলে কইতরা, নাই তলপেটো আত বান্ধিতায়, লুয়া যেলা চুম্বকরে জাপট মারি ধরে, অলা তুমার আতে নাইরে জাপট মারি ধরতো ভাই। আত বান্ধার বাদে যুদি কেউ নাভিবায় একটা সুই হারাইতো চায়, আতে ডিস্টার্ব দিতো না, সুই আপনার নাভিবায় হামাইতো, এতে বুঝা গেলো নাইর তলপেটো আত অইতো ভাই। সুন্নতি তরিকা। উপরে বান্ধিলে অইবো নমাজ, কিন্তু আমরার মজহব অইলো আমরা তলে বান্ধিতাম। আইজ বেটায় নমাজ পড়ের, হে আপনার মসজিদো গিয়া, হে আপনার হাবুগুলির আত আপনার নাইর উপরে বান্ধা, ঠিক কি না কইন চাইন? এর বাদে আত কানো বান্ধিতো, অউ দেখবা কুনুগে অতা করে নে, কুনুগে অতা করইন, কুনুগে অতা করইন না, ইলা নায়। আল্লার রসুলে শিক্ষা দিছইন, অউ আঙ্গুল অগুন দি আপনে অনো ধরতা, আর অগুন অনো রইতো রে ভাই, আর অউ হাড্ডি শোয়াশোয়ি অইতো, আর মজবুত করি বান্ধা ইগু নবীজির এক সুন্নত, আমরা মজবুত করি বান্ধিতাম। আর বান্ধিয়া কিতা করতাম? নমাজর তলেদি আমরার চউখ থাকতো, আর অখান কইতাম, "ওমান তা'বুদাল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারা ফাইন্নাহু ইয়ারাক।" রাসূলুল্লায় ফরমাইন, আমি আত বান্ধিয়া কইতাম, "আমারে আল্লায় দেখতরা।" ইখান মনো অয় না তে কইতাম, "হে, আমি আল্লারে দেখিয়ার।" আর নমাজো ইলা চউখ মুজিয়া নমাজ পড়া মকরু। দিল লাগবার লাগি যুদি কেউ মুজিয়া পড়ে তে ফিরিয়া উত্তম, উত্তম। আর ইলাও নমাজো উবানি মকরু। তাবাখালি লাগিয়া উঠে লড়াচড়া নাই, ইলাও মকরু। এখন আমরা নমাজ পড়িতরা কিলা, হকলে চাইবা আমার বায়, দেখবা। ইটা কি নমাজ শুরু অইলো দেশো? ইটা আমি হুদ্দা মাতিয়ার নি কইন চাইন? ঠিক আছে রে? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, হ্যাঁ, অউ অলা নমাজ পড়িতরা, গেলো ইবাদু, এর বাদে গেলো আপনার রুকুত, রুকুত যাবার বাদে পিঠিত আপনার পানির গল্লাস রইতো, আমরা রুকুত যাবার বাদে পানির গল্লাস গিয়া কুসলাত পড়বো। হ্যাঁ? অলা, অলা বাসায়, হ্যাঁ? অলা মারিয়া অইতো। এর বাদে কইতরা আঙ্গুলিগুন দি ছিতরাইয়া ধরতাম আটুর মাঝে, হ্যাঁ? বন্দুকর হলে সিধা অইতো। এর বাদে সামি আল্লাহু লিমান হামিদা, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ পর্যন্ত উবানি ওয়াজিব। হ্যাঁ, কিছু মানুষ আছইন যে আগন মাস এখন ধান দেবার সময় আইছে, আপনার নেরাউলিত নমাজ পড়ের দেখবা, হ্যাঁ? ও খালি আর আর যার, তোরে কিগে ইতা নমাজো লাগাইছে রে বেটা, হ্যাঁ? বাদ দে, ইতা নমাজ ধ্বংস করিবা লাগিব, ইতা কুনু নমাজ নায়। নবীজিয়ে ফরমাইন, "সামি আল্লাহু লিমান হামিদা, আল্লাহুম্মা রাব্বানা ওয়া লাকাল হামদ।" এই দোয়ার থাকি আমার আল্লার গেছে জমিনো আর কুনু বড় দোয়া নাই। কউক্কা সুবহানাল্লাহ। ইনো আপনার সিধা অর না, অউ তাই তাই যায় গিয়া। ইলা যায়নি না, না কইন চাইন? এর বাদে গেলায় তুমি সইজদা। সইজদাত যাবার বাদে কিতাবো লেখছইন, ফেকার কিতাবো, নাকো লাগা ফরজ, কপালো লাগা ফরজ, ইখান মসজিদো বিছানি মকরুহে তহরিমা ভাই। বউত মানুষ আপনার নমাজো গিয়া কুফরর হলে উঠি যায়। হ্যাঁ? বালা সুস্থ সবল মানুষ, যুদি বুড়া বৃদ্ধ মানুষ অয়, বয়সাল মানুষ, আর ইলা ফুতি রয়, হিগু অইলো আগলা মাত। এখন পাতলা সুতলা বেটা এরে গিয়া আস্তা গু ফুতি রইছে আমার, হ্যাঁ? বান্দরর হলে, হ্যাঁ? নমাজো গিয়া ফুতি রইছে। হ্যাঁ? ফেকার কিতাবো লেখছইন ইখান বিছাইলে বা মকরুহে তহরিমা। আইজ আমরার অতা খিয়াল আছে নি? এর বাদে কেউরর দেখবা নাকে পাইলে কপালে পার না, কপালে পাইলে নাকে পার না ভাই। আর বাদে নমাজ শেষ করিয়া কর, "আল্লাহ, ইসরাইলে তো কিতা করের ফিলিস্তিনো?" আল্লাহ বই রইছে নি আপনার মূর্খর কুড়া খাবার করলে নমাজ পড়িয়া বাদে ফিলিস্তিনর দোয়া কবুল করতো আল্লাহ। আল্লাহ তো দেখাত নাই। আমার দুস্ত অকল আর বুজুর্গ অকল, এর বাদে সইজদার হালতো আঙ্গুলিগুন কিবলামুখা রাখা মুস্তাহাব। পশ্চিম মুখা। আর কইতরা সইজদার হালতো যুদি পাও উঠি যায়, আর এক রুকুন পর্যন্ত পাও তুলা থাকে তে নমাজ যাইবো গিয়া। বাউ পাওর উপরে বইতায়, ডাইন পাওর আঙ্গুল কিবলামুখা অইতো, সালাম ফিরাইতে সময় কিলা ফিরাইতায়, তুমার ইখান কিবলামুখা রইতো, আর কইতায়, "আসসালামু আলাইকুম", অলা, অলা, হ্যাঁ, আমরা অলা, সালাম ফিরাইতেটাও আমরা জানি না, ঠিক কি না কইন চাইন? না আমার মাতে বেজার অরা সাব অকল? গেল ই মাত। দুই নম্বর মাত অইলো, দেখউক্কা, দুই নম্বর মাত অইলো গিয়া, আপনে জো করতা, আমার দুস্ত অকল আর বুজুর্গ অকল, বেটাইন্তর সতর অইলো নাই থাকি আটু পর্যন্ত, আটু পর্যন্ত। নমাজর ভিতরেও ঢাকিয়া রাখা ফরজ, বারেও ফরজ। আর আটু থাকি পানি আখির উপর ঢাকিয়া রাখা মুস্তাহাব, বারে অইলে গুনা নাই। এখন রইসুদ্দিনে টাইট প্যান্ট বানাইছইন, বুঝছইন নি? আর আপনার পাতলা শার্ট, আর গিয়া হামাইছইন আপনার, হ্যাঁ, বড় মসজিদো নমাজো, আর আপনার, হ্যাঁ, জিওর খলে, হিয়ালর খলে দম ফালাইতরা, বুঝছইন নি? আর দমর লগে শার্ট উপরে দিয়া আর প্যান্ট তলে দি লামিয়া খালা এক টুকরা বারয়, বক বক। হ্যাঁ, বারয়, বারয় না নি, কও চাইন, হ্যাঁ? কইতরা সুবহানাল্লাহর পরিমাণ, সুবহানাল্লাহর পরিমাণ যদি টুকরা বার করা থাকে, তে নমাজ শেষ। নমাজ শেষ। হ্যাঁ? অইন্য মজহবো ইমাম শাফিঈ, ইমাম মুহাম্মদ, ইমাম আহমদ বিন হাম্বল। আমরার ইমামে কইন, তিনবার সুবহানাল্লাহ কইতে যত সময় লাগে, অত সময় পর্যন্ত যদি রে ভাই আপনার লাড়ির খালা টুকরা বার করা থাকে, নমাজ যাইবো গিয়া। ইলা বারয় নি না, কইন না আপনারা? ইলা বারয় না নি? হ্যাঁ, অলা খালি হামার আর বারর, জামা কেউরর 1 জৈট, কেউরর 1.5 জৈট, কেউরর 1.25 জৈট। যত বড় মানুষ অইবো, তত জৈট বাড়িবো, হ্যাঁ? এখন ফর ছুটিলে নমাজ অইবো নি, বাবা? ফর ছুটিলে নমাজ অইবো নি? এর লাগি তো কুন্তা অর না, কুন্তা অর না। এর লাগিয়া বেটাইন্তে পানি আইত গুরিয়া কাপড় ফিন্দা হারাম। বেটাইন্তে পানি আইত গুরিয়া কাপড় ফিন্দা হারাম। বেটিন্তে পানি আইত বার করা হারাম। বেটিন্তে পানি আইত বার করা হারাম, আর বেটাইন্তে গুরা হারাম। নবীজিয়ে ফরমাইন, বুখারী শরীফর হাদিস, আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, যাইন পানি আইত গুরিয়া লুঙ্গি ফিন্দিবায়, যাইন পানি আইত গুরিয়া প্যান্ট ফিন্দিবায়, এন দোয়া কবুল অইতো নায়। কিয়ামতর দিন আল্লায় রাগ করি মুলাকাত করবা, কিয়ামতর দিন আল্লায় মায়ার নজরে চাইতা নায়। শবে বরাত, শবে কদর, দুই ঈদর রাইতো তুমার দোয়া কবুল অইতো নায়। হে খালি কর আমি নবীর দেওয়ানা, নায় নি? আর নবীজির হাদিস মানের না, তে ইলা কিলা অইলো? বুখারী শরীফর হাদিস, প্রায় 22টা হাদিস আছে, যাইন পানি আইত গুরিয়া কাপড় ফিন্দিবায়, এন দোয়া কবুল অইতো নায়। তো আর কও মুসলমানে মানলাম, কও মুসলমানে মানলাম রে বাবাই। হে, ইটা তো বুখারী শরীফর হাদিস, নবীর হাদিস। আল্লার নবীয়ে কইতরা। এর লাগি ইনো আমরা যা মানুষ আছি, গড়ে 30-40 জন আমরা আত তুলা মারি আর কই, আইজ থাকি আর পানি আইত গুরিয়া লুঙ্গি, প্যান্ট ফিন্দিতাম না, দেই আত তুলা মারো, আত তুলা মারো সারায়, আত তুলা মারো। খালি আউরি ওয়াজ করিয়া লাভ নাই, হ্যাঁ, আর আউরি চিল্লাইয়াও লাভ নাই, হুদা হেরান অইয়া লাভ নাই। ওয়াজর উপরে যদি আমরা হকলে মিলিয়া আমল করি না, আমল করি না যদি, তে কাম অইবো নি? আমি কইলাম বিয়াত মাল লইও না, বিয়াত মাল লইও না, আর বাদে ফুয়ার বিয়াত আনলাম দুই গাড়ি মাল, আমার ওয়াজে কাম অইবো নি? হ্যাঁ, ওয়াজে কাম অইবো নি? হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, হ্যাঁ, এর লাগি আমি অখন কইতাম চাইয়ার মনা অকল, ওই লড়িও না, ও ভাই হুনো, পানি আইত গুরিয়া প্যান্ট ফিন্দিও না, দেই আত তুলা মারো তুমরা, আত তুলা মারো, হরতে আত তুলা মারো, আত তুলা মারো। ইটা বউত বড় গুনা, বউত বড় গুনা। নবীজিয়ে নিষেধ দিছইন ইটা। এর লাগিয়া আমরা কিতা করতাম? আল্লার নবীয়ে যেখনাইন কইছইন অখনাইন মানতাম, আর নবীয়ে যেখনাইন না করছইন অখনাইন থাকি আমরা বাঁচিয়া থাকতাম। আর যদি খালি কই, "আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা", কইলে কাম অইবো নি? কাম অইতো না। তে হুনইন, একটা কথা আমি কই, কইতাম নি? আগর জমানাত গাড়ি গুড়ি আছলো না, বুঝছইন নি? গাড়ি গুড়ি আছলো না তো, হ্যাঁ, ওয়াজ ওয়াজ করিয়া, এখনো তো আমি গুদামঘাট ওয়াজো যাইতাম, মনো করইন, আমার গাড়ি যদি, হ্যাঁ, আমি পাইও না, তাইলে অন্য টুকটুকি আছে বিলে, চলো বাসে নিয়া দিয়া। হ্যাঁ, আগর জমানা মানুষ সড়কো উবাইতা গিয়া না খালা বাস আইতো, 2 ঘন্টা লাগতো, এখন বাড়িত আইয়া টুকটুকি হামাই যায়, কয়, "বাবা, যাইতায় নি?" হ্যাঁ? গাড়ির অভাব নাই। মৌলভী সাব খানো ওয়াজো গেছলা, আইয়া পথো উবাইছইন, উবাইয়া তো আর গাড়ি এলা পাওয়া যার না। আখতা দেখলা রিস্কাআলা এগুয়া, বিড়ি খাইয়া খাইয়া। যেমনে দেখছে রিস্কাআলায় মৌলভী আর বিড়ি ফালাইছে, আর ফালাইয়া কইছে, "হুজুর যাইতা গি নি?" বিলে, "অয় রে বাবা, যাইতাম গিয়া, আমি তো গাড়ি পাইয়ার না।" বিলে, "তে আর উঠি যাউক্কা গিয়া।" অউ রিস্কাআলায় কইলো, বিলে, "অউ ফরতেদিন যাইতে গানও গাই, বিড়িও খাই, আইজ যুদি গান গাই আর বিড়ি খাই, তে তো মোল্লার তবা বরবাদ অইযিতো। তে যা ফালা গানরও কাম নাই আর বিড়িও খাইবার কাম নাই, গজল এগু কইলাই।" অউ হে কর, "আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, কোন দিন যাইতাম আমি মদিনা।" ইখান কইতে সময় মোল্লা, হে, আপনার লাল কদুর কলে ফুটিছে। অত বড় অইছে বুলিয়া। কর দে, আইজ কিগুর রিস্কাত উঠিছি, যা ফালা তাজ্জুব এক চিজ, হে। থুড়া কতখান গিয়া, রিস্কা অখান সড়কর পশ্চিমর কান্দাত থইয়া রাখতা অউ পশ্চিমেদি দৌড় দিছে। বুঝছো নি? মোল্লা বেটা তাবা খালি গিয়া, কয় রে, ইগে ইবা দৌড়ায় কি? পশ্চিমেদি দৌড়াইয়া গিয়া রাখতাউ আপনার চেইন খুলিয়া স্টেনগান পশ্চিম মুখা থইছে। আর কয়লার ইঞ্জিলে যেলা পানি দে, অলা উপরেদি ধুমা আর তলেদি জল পড়ের। আর মোল্লায় কর, "ও ইতা কিতা করলো রে ইগে রে? ইতা করলো ইতা কিতা রে?" আইতে সময় কিওর দইতো আর কিওর কিতা গোসা মারিয়া আর চেইন মারিয়া আই গেছে, আস্তাটা নাফা। হ্যাঁ, আস্তা মানুষ নাফাক রে বাবাই। ও রিস্কাত আইয়া ফিরিয়া দাবাদাবি করের, ফিরিয়া গজল কইতো আনি। ও মোল্লায় কইলো, "তুন আর কইস না, এখন আমি কই।" হ্যাঁ, তুন সারা তবা বরবাদ করিলিছস। ও মোল্লায় কর, "তুমি নবীর দেওয়ানা, তুমি নবীর দেওয়ানা, বাফড়া তুমি মুতিয়া পানি লও না।" ও হাল আমরার মুসলমানর অইছে, ঠিক কি না কইছেন? হ্যাঁ? আর নাইলে অত বালা দিন, যদি আমরার নবীর লগে হাছা লগর মায়া অইতো, তে আইজ সেলিম ভাইয়ে পর্দা খুলিয়া দিতা, আপনার মানুষ বইতা। সারা মানুষ ঘুমাই গেছইন নি? হ্যাঁ? জোয়ান ফুয়াইন যেগুন আছইন, 1টা 2টা পর্যন্ত আপনার ফেসবুকো ব্যস্ত থাকইন, ঠিক কি না কইন চাইন? আর লেংটা ফুড়িন দেখতরা, হ্যাঁ? আর ফুয়াইন দেখতরা, আর অযথা সময় নষ্ট করতরা, আর ফজরর নমাজর সময় খালি খা খা করের আপনার ট্রলার খলে, হ্যাঁ? কিওর নমাজ পড়িতো আর কিওর কিতা? ঠিক কি না কইন চাইন আপনারা? আমার দুস্ত অকল আর বুজুর্গ অকল, অউ হাল আমরার সমাজর অইছে। এর লাগি অউ রিস্কা আলার অকলর মায়া আমরার অইগেছে না, হ্যাঁ? রিস্কা আলার অকলর মায়া অইগেছে। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আপনারা উত্তর আইল্লাকান্দিত যাউক্কা, দক্ষিণ আইল্লাকান্দিত যাউক্কা, জাগায় জাগায় গেলে দেখবা ওয়াজ অইলে রে ভাই, রাইতো সাহেব মারা ভৈরবী, আপনার রাজার তল, হাজারে হাজার মানুষ অইন ওয়াজো। হাজারে হাজার মানুষ অয়। আমার দুস্ত অকল আর বুজুর্গ অকল, এতে বুঝা যার, প্রমাণ পাওয়া যার, আমরার থাকি দিনদারি হরি গেছে, আমরা মসজিদ ছাড়ি দিছি, আমরার লগে দিনর মায়া কমি গেছে গিয়া। আইজ যুদি দিনর মায়া আর দিনর মহব্বত আমরার মধ্যে রইতো, তা অইলে আমরা সব মানুষ আপনার জাফিয়া পড়লাম, সব মানুষ আমরা জাফিয়া পড়লাম। মানে এর লাগি আমি মাসলা কওয়াত আছলাম যে অউ আমরা, আমি যেলা নমাজ পড়বার কথা কইছি, অলা নমাজ পড়িতাম, যে আত তুলা মারো, হকলে আত তুলা মারো। আর একটা মাসলা দেখো, চাইর রাকাতি নমাজ আপনে পড়িতরা, চাইর রাকাতি নমাজ। এখন আত্তাহিয়াতু পড়াত বইছইন, আত্তাহিয়াতু পড়িয়া আপনে উঠিতা আখতা সল্লিওয়ালা পড়িলিছইন, মাতটা খেয়াল করবা। এখন আপনে করতা কিতা? ইলা অয় না নি হুজুর? সল্লিওয়ালা পড়িলইছে, এখন কিতা করতায়? অউ এক বেটা ইমাম আবু হানিফারে জিকানিত গেছলো। ইমামে আবু হানিফা যাইন, আপনার 40 বছর এশার হুজুরি ফজরর নমাজ পড়িছইন, কও সুবহানাল্লাহ। ইতা যেইতো ইমাম নায়, উজু করতে দেখছইন নখর গুড়িবায় সগিরা গুনা বারইয়া যার। কউক্কা সুবহানাল্লাহ।